మన విశ్వాసమును బలపరచు దేవునిగా మనకై ఉండిన మన ప్రభువైన యేసు యొక్క నామమునకు మహిమ కలుగును గాక. క్రీస్తునందు ప్రియమైన వారందరికీ నా స్తోత్రములు తెలియజేయుచున్నాను. ఈ ఉదయకాలమున మన వేకువ మన్నా యొక్క ముఖ్య అంశము క్రీస్తును బయలుపరచుట. దీని ధ్యానార్థమై మనము హెబ్రీయులకు రాసిన పత్రిక 11వ అధ్యాయము 11వ వచనము వైపు మన పరిశుద్ధ గ్రంథమును త్రిప్పెదముగాక. విశ్వాసమును బట్టి సారాయు వాగ్దానము చేసిన వాడు నమ్మదగిన వాడని ఎంచుకొనెను గనుక తాను వయస్సు గతించినదైనను గర్భము ధరించుటకు శక్తి పొందెను అని చదువుచున్నాము. ఈ వాక్యమును వినుచుండిన ప్రియమైన వారలారా, తెలుగు అనువాదములో గర్భము ధరించుటకు అని రాయబడినప్పటికీ ఆంగ్ల తర్జుమాలలో బిడ్డను కనుటకు శక్తి పొందెను అని చదువుచున్నాము. మొదటిగా గమనించినట్లయితే విశ్వాసమును బట్టి సారాయు శక్తి లేక బలమును పొందెను అని చదువుచున్నాము. శరీర ప్రకారముగాను ఆత్మీయముగాను రెండు విధములుగా బలము పొందుటకు విశ్వాసము మనకు సహాయము చేయును. మనము ఎచ్చట నుండి బలము ప్రాప్తించుకొనవలెను. ఆ బలమును మనము దేవుని యొద్ద నుండియే పొందుకొనగలము. నన్ను బలపరచు వాని యందే అనగా క్రీస్తు యందే నేను సమస్తమును చేయగలను అని అపోస్తలుడైన పౌలు చెప్పుచున్నాడు. గెత్సెమనే తోటలో దేవుని చిత్తము చేయుటకు యేసు తన్ను తాను అప్పగించుకొనినప్పుడు ఒక దేవదూత కనపడి ఆయనను బలపరిచెను. అదే విధముగా మనమును మన బలమును ప్రభువు నుండియే పొందుకొనవలెను. రెండవదిగా సారా గర్భము ధరించుటకు బలము పొందెను అనగా మనము ఆత్మీయ జీవితములో ఫలించుటకు దేవుడు మనలను బలపరచుచున్నాడు. మనమెంత గొప్ప విశ్వాసము పొందుదుమో అంత అధికముగా ప్రభువు కొరకు ఫలించు వారముగా ఉందుము. సారా యొక్క సంతతి కూడా క్రీస్తును సూచించుచున్నది. విశ్వాసమును బట్టి క్రీస్తు లేక క్రీస్తు యొక్క స్వభావము మన జీవితములో రూపొందింపబడవచ్చును గాని అది మాత్రమే చాలదు. సారా గర్భము ధరించి ఒక బిడ్డను కనెను అని చదువుచున్నాము. అదే విధముగా క్రీస్తు లేక క్రీస్తు యొక్క స్వభావము మనలో రూపొందింపబడుట మాత్రమే కాక ఇతరులు కూడా ఆయన వైపు ఆకర్షించబడినట్లుగా అది ప్రపంచమునకు బయలుపరచబడవలెను. మన జీవితములు కూడా ఆ విధముగానే ఉండవలేను. మూడవదిగా తాను వయసు గతించినదైనను ఒక బిడ్డను కనెను అని చదువుచున్నాము. ఆత్మీయ కోణంలో దీనిని గమనించినట్లయితే నేను పశ్చాత్తాపపడి దేవుని వైపు తిరుగుటకు చాలా ఆలస్యమైనదని, దేవుడు తన కృపను నాకిచ్చుటకు చాలా ఆలస్యమైనదని ఒకవేళ నిన్ను గురించి నీవు తలంచవచ్చును. అలాగున కానే కాదు, నీవు పొరబడుచున్నావు. క్రీస్తు స్వభావము మీలో రూపొందింపబడుటకును దేవుని నామ మహిమార్థమై అది లోకమునకు బయలుపరచబడుటకును ఇంకను ఆలస్యము కానే కాలేదు. కావున నేడే ప్రభువు తట్టు తిరిగి ఆయన వైపు నడుచుటకు ప్రయాసపడుము. నాలుగవదిగా వాగ్దానము చేసిన వాడు నమ్మదగిన వాడని ఎంచెను అనగా సారా తన సొంత శరీర స్థితిని ఆమె భర్త యొక్క శరీర స్థితిని చూచినప్పుడు ఒక సంతతి పుట్టుటకు అసాధ్యమని ఆమెకు తోచినను వాగ్దానము చేసిన దేవుడు దానిని నెరవేర్చుటకు శక్తిమంతుడని ఎంచెను. ఆ విధముగానే ఆయన నిశ్చయముగా నమ్మదగిన వాడుగా ఉండి ఉన్నారు. వారు విశ్వాసమును బట్టియే ఇస్సాకునకు జన్మనిచ్చి ఉన్నారని మనము గ్రహించగలము. కాబట్టి ప్రియమైన దేవుని జనమ, మన ప్రభువు ఆయన యందు విశ్వాసం ఉంచిన వారికి నమ్మకస్తునిగా ఉండి ఉన్నారు. ఆయనను నమ్మిన వారు ఎన్నడూను సిగ్గు పొందరని మనము జ్ఞాపకం ఉంచుకొనవలేను. అటువంటి విశ్వాసమును బట్టి జీవించుచు క్రీస్తును అనేకులకు బయలుపరచుదము గాక. ప్రభువు మిమ్ములను మరియు మీ కుటుంబములను ఆయన యొక్క విశ్వాసములో బలపరిచి స్థిరపరచుదురు గాక. ఆమేన్.